Before I could really start talking about, you know, what was asked to speak, I would want to apologize formally for not being able to touch his feet because I recently underwent a major operation. I could have told him this without all of you knowing it. But the reason why I want to tell you publicly is, when we have elders sitting on the dais, we all represent what we are to you. And all of them are bowed to him and I didn't do it. So I don't want you to carry forward that kind of a gesture. I was finding it pretty sensitive when I was sitting there that I didn't do it and you're all looking at me. Obviously. So either there are two versions that you think, you know. One is that, what kind of a lady she is? So sitting on the dais and she didn't bow to Swami, then I feel very happy to have thought about me like that. But it will hurt me to have think that, you know, like maybe she's also right, it's okay, she didn't do it. That is what I don't want to pass even to one student sitting here. So that's the reason why I wanted to make more loud and public that only because of a small medical ailment I didn't do it. Otherwise, Swamiji, I bow you on this time. I was actually asked to speak, you know, to inspire girls here, for which I would want to, take an apology from the boys that though I may not straightforward attend how inspiring you are all, but still you are always pretty inspiring. So let's have an applause for the boys. Now I would start talking about girls and let's see how it goes further to understand how they also join the entire stream. Shiva Shakya Yukta Yadi Bhavati Shakta Prabhavitum Na Chedevam Devo Na Kalush Kushala Spanditu Bhavi Pranantva Maharajyam Virinchadi Virapi Pranantum Totum Va Pranatum Akaprabhavitum. This is a small sloka which is written in Saundarya Lahari. The reason why I have started with this sloka is Saundarya Lahari is written by Adi Shankaracharya. All of us have to understand one thing here. Swami Vivekananda, who was a great disciple of Ramakrishna Paramahamsa, was a devotee of Mother Kali. He always propagated. He always believed that woman is the Shakti. That's the reason he was one of those. I have no words to talk about him, but then because I'm too small to describe what the great saint. But he was the only man who could, you know, become a devotee to his wife. It's very rare such thing that we come across, or probably we have come across only one such person. That is what he has already spoke a woman is. And the beauty about Sharadamma was that she also equally was a great devoted woman to her husband. That is what all the women have to understand. And that is what all the men here have to understand. That respecting each other is mutual. This talks that in a balance, nobody is great and nobody is less. The life goes on forward only when both wheels go together with a harmony. And why it is very important that we need to respect women is because she is a carrier and she is a creator. All of us are always guided, you know, like at night, please do, our parents do say, a lot of elders do guide us saying that, you know, at night, please do study or read good books or good stories so that you'll have a pleasant sleep. I'm sure most of our parents would have told us, right, when we were very young, manchi pustakalu chadavandi, ratri manchi kathalu chadavandi, edaina nidralo bayapadte pillalu em antaru, edo pichi cinema chustuntaru, edo pichi katha chadavuntaru ani antaru. Avuna kada? Avuna kada? Inkoncham gattiga. Na chance already last lo dorikindi, meeru nidrapothunnaru em ani bhayam vesthundi naku. Hope you're all awake, right? Yes. And they have a chinna katha gani, manaku jarigina sangatana gani, adi adbhutanga lekapothe, ratri anta chedu kalalu raagaligina avakasam unnappudu,
తొమ్మిది నెలలు ఒక స్త్రీ బిడ్డను మోసేటప్పుడు ఎంత మంచి మనసుతో ఉండకపోతే పుట్టబోయే బిడ్డ ఎలా ఎఫెక్ట్ అవుతారు అది తెలుసుకోవాలి స్త్రీలుగా మనం. దట్ ఈస్ ఇంపార్టెంట్. బీ గుడ్, డూ గుడ్ పురుషులకి చాలా చిన్నగా వర్తిస్తుంది, కానీ ఒక చక్కటి పురుషుడిని కానీ ఒక చక్కటి స్త్రీని కానీ ఇవ్వగల శక్తి స్త్రీకే ఉంది. సో బీ గుడ్ అండ్ డూ గుడ్ వాళ్ళు ప్రతిరోజు అవలంబిస్తే, ఆ ప్రతిరోజు అవలంబించగల ఒక చక్కటి పురుషుడిని కానీ స్త్రీని కానీ ఆ తొమ్మిది నెలల్లో మీరు చేసేయచ్చు. అది స్త్రీకున్న శక్తి. అదే చెప్పాడు ఆయన, శివ చక్యాయుక్తో యది భవతు శక్త ప్రభవితుం. అంటే పరమేశ్వరుడు సహితం, మహాశివుడు పరమేశ్వరుడు సహితం అటువంటి శివుడికి కూడా ఈ శక్తి ఆయనలో లేకపోతే, పరమేశ్వరి వంటి శక్తి ఆయనలో లేకపోతే ఆయనలో చలనం ఉండదంట. అంటే శివుడు శవం వల్లే ఉంటాడు, శవం అంటే చనిపోయిన స్థితి కాదు, మనం చక్కటి గాఢ నిద్రలో ఉంటాం, డీప్ స్లీప్, ఎలా ఉంటాం, హాయిగా పడుకుంటాం. ఎవరైనా గురగలు పెట్టి నిద్రపోతే ఉన్నారా, ఆయన సేలలో పడుకున్నాడు రా, భలే శుభ్రంగా పడుకున్నాడంట. ఇక కోడో కొంగనో లేదు ఆయన, నా వెళ్ళి నేను చెప్తున్నా తెలుసా, కొంగ ఒంటికాల మీద నిద్రపోతుంది. అటువంటి నిద్ర స్థితిని శమం అంటారు. అంటే అక్కడ ఏం తెలియదు మనకి, అద్భుతంగా నిద్రపోతాం. అంటే చలనం లేని స్థితి శివుడికి ఏదైతే ఉంటుందో అప్పుడు ఆయనలో శక్తి లేదు అని అర్థం. శక్తి అంటే ఎవరు, స్త్రీ. కాబట్టి అటువంటి శక్తి ఎలా ఉపయోగపడాలి అని అంటే, పరమేశ్వరుడు చేసే అద్భుతమైన పనులకి శక్తి ఎలా ఆయనలో ఉండి చక్కటి అద్భుతమైన ఆయన పనులకు కారణమవుతుందో, స్త్రీ అనే పరమశక్తి దేశ భవిష్యత్తుకు ఉపయోగపడాలి అని అంటే, ఆ తొమ్మిది నెలలు చక్కగా ఆలోచించాలంటే ప్రతిరోజు చక్కగా ఆలోచించడం అనేది మనము అవలంబించాలి. అంటే ఈ నైట్ టు కల్టివేట్ అవతల్ టు థింక్ గుడ్, టు బీ గుడ్. అది ఒకరోజు కావాలంటే మార్కెట్లో మనకు దొరికే వస్తువు కాదు. అటువంటి ప్రవర్తన మనలో రావాలంటే మనం ఏం చేయాలి, ఫస్ట్ శాంతం అనే దాన్ని నేర్చుకోవాలి, పరమశాంతం నేర్చుకోవాలి. శాంతం ఎక్కడి నుంచి వస్తుంది, లెట్ గో అనే ఫీలింగ్ నుంచి వస్తుంది. మనం అది అనుకోలేకపోతాం కాబట్టి ఇది ఇప్పుడు మీకు కూడా వర్తిస్తుంది నాయన, లెట్ గో, వదిలేద్దాం, ఏదో అది పోతే పోని వదిలేద్దాం. ఇప్పుడు మనం ఎలా అనుకుంటాం, మార్క్స్ తక్కువ వస్తాయి, ఆ ఇంకేం చేస్తాం, పరీక్ష అయిపోయింది, మార్కులు తక్కువ చేసా పోతే పోని అనుకుంటావా, అనుకోమా. అది ఇక్కడ పెట్టాలి. పెద్దవాళ్ళు ఏమైనా చెప్పారనుకో, సరే చెప్పారు కదా, మనం కోపం తెచ్చుకోవడం ఎందుకు, వాళ్ళు మన మంచికే చెప్పారు. వాళ్ళు కోపంగా చెప్పిన దాన్ని లెట్ గో అనుకోని వాళ్ళు చెప్పిన సారాంశాన్ని మనం తీసుకోవాలి. అది ఎందుకు తక్కువ అవుతోంది మీరు అంటే, నేను మిమ్మల్ని దూషించను, ఐ నాట్ స్కోల్డ్ యూ, ఐ నాట్ బ్లేమ్ యూ ఫర్ దట్. ఎందుకంటే ప్రపంచమే అలా పరిగెత్తి వెళ్ళిపోతాం. ఈ పరుగులో మీరు చిన్నతనాన్ని పోగొట్టుకుంటున్నారు, ఇప్పుడు ఎంజాయ్ చేయవలసినది పోగొట్టుకుంటున్నారు, దీన్ని మళ్ళీ పట్టుకురాగలిగిన వాళ్ళు మీరే. దానికి ఏం చేయాలి, మీకు ఏం కావాలి, మీరు ఏం చదువుకోవాలి, మీ జీవిత గమ్యం ఏంటి అనే క్లారిటీ మీలో ఉండాలి. మనం ఒక చదువుకుంటాం, లేకపోతే ఇంకో ఉద్యోగం చేస్తాం, అంటే లైఫ్ అంతా ఏదో ఇష్టం లేని పని చేస్తున్నట్టే కదా. ఏ పని చిన్నది కాదు, ఏ పని పెద్దది కాదు, మన వంతు చేసే పనిని కనుక మనం ధర్మంగా కనుక కాంట్రిబ్యూట్ చేయడం జరిగితే, వీ హ్యావ్ డన్ అవర్ జాబ్, వీ హ్యావ్ అబ్సల్యూట్లీ డన్ అవర్ జాబ్. ఏ వ్యక్తి తను చేసే వృత్తి వల్ల కానీ పని వల్ల కానీ చిన్నవాడు పెద్దవాడు అవ్వడు, వాడి లోపల ఉన్న క్యారెక్టర్ వల్లే వాడు చిన్న పెద్ద అవుతాడు. దట్ ఇస్ వాట్ ఈవెన్ వివేకానంద స్పోక్ రైట్, క్యారెక్టర్ బిల్డింగ్ ఇస్ నేషన్ బిల్డింగ్. ఏం ప్రయోజనం, దేశంలో క్యారెక్టర్తో కూడిన జనరేషన్ లేకపోతే ఆ దేశ భవిష్యత్తు ఎక్కడ వెళ్తాం, ఎక్కడికి వెళ్ళాం. మరి క్యారెక్టర్ అంటే ఏంటి, ఇంత ఓపిక్గా ఇన్ని రోజులు, వారం 10 రోజుల పాటు మీరు ఎంతో మంచి పనులు చేసుకొని వచ్చారు, చాలా కష్టపడ్డారు. ట్విన్ సిటీస్ మొత్తంలో బహుశా నాకు డిస్ట్రిక్ట్ నుంచి కూడా పిల్లలు ఉన్నారేమో ఇక్కడ, పెద్ద ఐడియా లేదు, కానీ ట్విన్ సిటీస్లో ఎంతోమంది యువకులు ఉన్నారు, యువతులు ఉన్నారు, కానీ అంతమందిలో
ఈ రోజు ఒక ఫిక్స్డ్ ఫుల్ ఆఫ్ మంది మీరు ఇక్కడ ఎవరైతే ఉన్నారో యు ఆర్ ది యంగ్స్టర్స్ హూ ఆర్ గుడ్ అండ్ హూ విల్ కంటిన్యూ టు బి గుడ్ సో అప్లాస్ ఫర్ ఆల్ ఆఫ్ పూర్వము ఇండ్లలోనే చాలా చైతన్యం ఉండే అంటే నలుగురికి మంచి పని చెయ్యాలి చారిటీ చెయ్యాలి ఎవరో ఒకరికి సహాయపడాలి అనే నేచరు ఇళ్లలో ఉండే ఇప్పుడు తల్లిదండ్రులే పరిగెత్తుతున్నారు పిల్లలు పరిగెత్తకపోతే ఊరుకోరు కానీ అలాంటి ఇళ్ల నుంచి వివేకానందుడి పైన ఇంత ప్రేమను పెంచుకొని వచ్చి మీరందరూ కూర్చున్నారు కదా సో ఐ ఫ్రమ్ మై సైడ్ ఐ వాంట్ టు క్లాప్ హ్యాండ్స్ ఫర్ యు ఆల్ దీని ఇక్కడితో వదిలిపెట్టకండి టేక్ ఇట్ ఫర్దర్ బికాస్ దిస్ ఈజ్ ఎనర్జీ దిస్ ఈజ్ ఎనర్జీ దిస్ ఎనర్జీ షుడ్ రేడియేట్ సూర్యుడి కాంతి ఎంతో దూరంగా ఉన్నా కూడా భారతదేశం వరకు మనకి రావట్లేదు భూమి వరకు పగలట్లేదు అది అందుకేమంటారు గంగి గోవుపాలు గరకడైనను చాలు కడవడైనయేమి కరము పాలు మీరందరూ గంగి గోవుపాలు లాంటి వాళ్ళు వాడు మీరు ఇంకున్నా చాలు గంగి గోవుపాలు అంటే ఏంటి చక్కగా మనం తాగి మనం యాక్సెప్ట్ చేసి ఆవు పాలు అది గరకడైనను చాలు మీరు చాలు కానీ మీరు ఇక్కడితో ఆగకూడదు ఒక అనారోగ్యం అయితే లేదా బ్యాడ్ హెల్త్ కెన్ బి ఇన్ఫెక్షియస్ మనం ఏం చేస్తే ఎవరికైనా డెంగ్యూ వచ్చినా మన ఏం చేస్తున్న బాబు వాడు పక్కన కూర్చోకూడదురా అని అంటాం ఎందుకు అది ఇంకొకరికి ఇంకొకటి వ్యాపిస్తుంది కాబట్టి మంచి అనేది కూడా అంత వ్యాపించే శక్తి ఉంటుంది కాబట్టి మీరు వ్యాపించాలి యూ షుడ్ బికమ్ ఇన్ఫెక్షియస్ టు ది ఎక్స్టెండ్ దట్ డూ గుడ్ బీ గుడ్ షుడ్ రేడియేట్ లైక్ సన్ ఎనర్జీ వివేకానందుడు ఒక్కడే ఇంతమందిలో కనిపిస్తున్నాడు ఇన్ని ఏళ్ళ తర్వాత కూడా ఇంతమంది వివేకానందులు ఎంతమందిలో కనిపించాలి చెప్పండి ఎన్ని తరతరాలకు అది వ్యాపించాలి భారతదేశంలో ఎంతమంది యువకుల్లో యువతులలో వ్యాపించాలి అది మీలో చెప్పండి ఇక్కడ ఉన్న చక్కటి స్త్రీలందరూ వివేకానందుల వంటి వాళ్ళని కనగలగాలి రామకృష్ణ పరమహంస అంటే మహానుభావుడు కానీ వివేకానందుడు కానీ ఎలా వచ్చారు ఒక తల్లి నుంచే వచ్చారు వాళ్ళు అటువంటి వాళ్ళు మీరు ఆ శక్తిని మీరు దింపకండి విమెన్ ఏ సపోజ్ టు బి లైక్ అన్ అటామిక్ ఎనర్జీ అది ఛానలైజ్ చేసే మోడ్ ఏ ఇంటలెక్చువల్ అబిలిటీ అండ్ ఫిజికల్ ఎనర్జీ ఆఫ్ అ మ్యాన్ స్త్రీని పట్టుకోవడం చాలా కష్టం ఆమె శక్తి స్వరూపి ఆ శక్తి స్వరూపిణిని వెల్ షీ గెట్ ప్రాపర్లీ ఛానలైజ్ విజన్ చేత శాంతి చేత స్త్రీలకు మగవాళ్ళకన్నా కోపం త్వరగా వస్తుంది ఎందుకు తెలుసా అది ఎందుకంటే దే ఆర్ మోర్ హార్డ్ వర్కర్స్ యాక్చువల్లీ దాన్ మెన్ ప్లీజ్ ఎక్స్క్యూజ్ మీ ఫర్ దిస్ మన అమ్మ ఎక్కువ కష్టపడుతుందా లేదా నాన్నకన్నా ఇది తప్పుగా భావించదు ఎందుకంటే బయాలజికలీ అండ్ బై హిస్టారికలీ విమెన్ ఈజ్ ట్యూన్డ్ టు బి మోర్ స్ట్రాంగ్ అందుకే కార్డియాక్ అటాక్స్ దిస్ నాట్ ఎ గుడ్ ఎగ్జాంపుల్ టు బి టేకన్ బట్ కార్డియాక్ అటాక్స్ ఆర్ వెరీ లెస్ ఇన్ విమెన్ వాళ్ళకి ఆ శక్తి ఉంటుంది ఈ శక్తిని మనము దేనితో ముందుకు తీసుకొని వెళ్ళాలి అంటే మన ట్రెడిషన్స్తో ముందుకు తీసుకొని వెళ్ళాలి ఎందుకు ఎందుకు అంటే ద వెస్ట్రన్ కల్చర్ దట్ ఈస్ గెటింగ్ ఇన్ఫ్లుయెన్స్ ఆన్ దిస్ సో కాల్డ్ ఎనర్జీ ఈస్ గెటింగ్ ఛానలైజ్ ఇన్ యువర్ రాంగ్ డైరెక్షన్ చదువుకోవడం తప్పు కాదు చదువుకోవడం తప్పు కాదు చక్కటి ఉద్యోగాలు చేయడం తప్పు కాదు కానీ మనలో పెరుగుతున్న విద్యను విద్వత్తును అనుభవాలను తీసుకొని వెళ్ళి చక్కటి అందమైన ట్రెడిషన్స్లో దానికి పెట్టి మళ్ళీ యు నీడ్ టు పోర్ బ్యాక్ ఇన్ టు ది ఫ్యామిలీ ఎందుకు వాళ్ళు మిమ్మల్ని చూసి మీకన్నా అద్భుతమైన వ్యక్తులుగా తయారవ్వాలి కాబట్టి దట్ ఈస్ వే టుడే ఐఎమ్ సో అన్హ్యాపీ టు సే దట్ వీ కమ్ అక్రాస్ లాట్ ఆఫ్ డైవర్సెస్ ఎందుకు సహనమే కదా చివరికి కావాల్సింది ఇప్పుడు స్వామీజీ ఉన్నారు నేను ఆయనను గౌరవించినా ఆయన స్వామీజీయే నేను గౌరవించకపోయినా ఆయన స్వామీజీ నేను చిన్న పెద్ద అవుతాను భగవంతుడు అవ్వరు పెద్దవాళ్ళు అవ్వరు స్వాములు అవ్వరు దట్ ఈస్ వాట్ వీ నీడ్ టు లర్న్ ఇన్ లైఫ్ వీ క్రియేట్ అవర్ ఇమేజ్ లైఫ్లో మనల్ని వితికించే వాళ్ళు ఎవరు ఉన్నా మనలో ఔన్నత్యం పెరగాలి అది మనం నేర్చుకోవాలి వీ నీడ్ టు బిల్డ్ అవర్ క్యారెక్టర్ వీ నీడ్ టు బిల్డ్ టు బికమ్ పేషెంట్ మోర్ మనం వెళ్తామా హాస్పిటల్కి వెళ్ళి ఏం చేస్తాం డిమాండ్ చేయము ఏదైనా ఒంట్లో బాగాలేకపోతే నర్స్ పని చేస్తున్నాం ఆ మాత్రం పేషెంట్స్ లేకపోతే ఎలా నీకు అని మనకుందా పొద్దున్న నుంచి రాత్రి దాకా ఆ నర్సు ఆ డాక్టర్లు 100 మంది పేషెంట్లను చూస్తారు వాళ్ళతో చక్కగా మాట్లాడే ఓపిక మనకుందా
మన వెనక పేషెంట్ ఉంటాడు, వాడి ఒంట్లో బాగుండదు, మనం బాధలో కూడా కోపంగా మాట్లాడగలం. ఇట్స్ నాట్ అబౌట్ యూ ఆల్. ఆ తప్పు నేను చేస్తుండదు. ఐఎమ్ నాట్ సేయింగ్ ఐఎమ్ పర్ఫెక్ట్. వెన్ ఐ టాక్ టు యూ ఐ లెర్న్. మీతో మాట్లాడేటప్పుడు నేను నేర్చుకుంటూ ఉంటాను. దాట్ ఈస్ ఆల్సో వెరీ ఇంపార్టెంట్. సో ఐ వుడ్ నాట్ వాంట్ టు టేక్ మచ్ టైం, బట్ ఎండ్ ఆఫ్ ది హోల్ సెషన్ ఐ వుడ్ వాంట్ టు కంక్లూడ్ దాట్ యు ఆల్ హ్యావ్ టు నో దాట్ వీ నీడ్ టు రెస్పెక్ట్ ఉమెన్. And at the same time, I also would want to tell women should reciprocate it with love. Sreeni gauravinchadamu prapancha dharmam. Gauravinchalsindi aavide bharata mata, aavide bhumata, aavide matru murti. Aavide lekapothe bhume led, srushti led aavide lekapothe. Ee aunnatyam prapanchaniki entha undalo, daanni sahanamto koodina premato return icche anta shakti kuda streelo undali. So please do build a beautiful character in you. Please do believe that you need to be good. Then you radiate good. You are the most wonderful children of India. And I'm so sure this number will not be this when we come next year again to celebrate Swami Vivekananda's birthday. I'm sure the hall should fill with more number of students and students standing out, and should force Samskruti to pick up a better, you know, place to accommodate all of you. Do we promise this today? Yes. No, doesn't look like a promise. We're going to promise that by next year, the students sitting here are going to double up at least. Yes? Yes. Very good. Thank you so much.